ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชน คนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกันนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม 4 อสงไขยปายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวะนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ ป้อแม่ปี้น้อง ลูกเต้าหลานเหลน วงศาคณาญาติ มาแถมแล้ว มากำนี้ อะหยังมา เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงในมุ้ง มาเถิงในสุด มาเถิงเฮือนหม้อข้าวเตาไฟ มาเถิงห้องน้ำ มาเถิงในรถในลา ตี้ปี้น้องตังหลายก๋ำลังเปิดวิทยุในรถอยู่ มาเถิงในกาดในลีน มาเถิงกู้ตี้กู้ตางในไฮ่ในสวน ตี้เปิดวิทยุอยู่ มาเยี่ยมมาใจ๋ มาประกาศธรรมหื้อปี้น้องศิษย์จาว จาวบ้าน ตี้สนใจ๋ในก๋านฟังเตสน์ ในก๋านฟังธรรม เปื้อจักได้เอาธรรมะมาเป๋นเครื่องปฏิบัติตางจิตตางใจ๋ หื้อมีจิตใจ๋อ่อนน้อม มีจิตใจ๋ชุ่มชื่นในพระธรรมกำสั่งกำสอน โดยเฉพาะอย่างยิ่งพระพุทธศาสนาเนี่ย มีก๋านหื้อตาน เปื้อผลอนาคตไปหน้าจะสำเร็จ อย่างธรรมตี้เฮาฟังกั๋น เช่น ธรรมมหาชาติเวสสันดรชาดก พระพุทธเจ้าเกิดมาเป๋นพระเวสสันดรปางสุดท้าย สุดท้ายแล้วได้เกิดมาเป๋นพระพุทธเจ้าในชาตินี้ เพราะว่าเมื่อเป๋นพระเวสสันดรนั้น ชำระกิเลสอย่างใหญ่หลวงเลย ตี้ในธรรมบารมี 30 ตรัสว่า ตานะบารมี ตานะอุปบารมี ตานะปรมัตถบารมี ตานอย่างเฮาตี้ตานกั๋นตึงวันตึงวันเนี่ย สร้างบารมี เรียกว่าตานะบารมี สร้างหื้อบุญเฮาได้แก่กล้าขึ้น หัดศีลหัดตาน อันเนี้ยตี้พระเจ้าเปิ้นประกาศไว้ว่าวันพูกวันศีลเน่อ วันนี้วันศีลเน่อ ปากั๋นชำระจิต ตอนกับป้อออกแม่ออก ปี้น้องศรัทธาสันนิบาตตานเข้าตังหลายตวยเน่อ มันเป๋นธรรมดาละ บ่ว่าหยังสักอย่างละ เฮาจะจักตอกสานก๋วย ก็เสี้ยนเข้ามือ มันเป๋นอุปสรรค ถ้าบ่เจ็บสักหน้อยก็บ่ได้ก๋วย ก๋านตี้อู้ตี้จ๋ากู้เจ๊ากู้เจ๊า มันบ่ล่ำเป๋น มันเกิดขึ้นคนเดียวมัน ก็ขอปี้น้องตังหลายอภัยตวยเน่อ ก๋ำลังจะอู้เรื่องอภัยตานปอดี ก๋านหื้อตานตี้เฮาว่านั้นเป๋นก๋านชำระกิเลสอย่างหยาบ หยาบคายตี้สุด ตี้คนเฮาหันแก่ตั๋วหันแก่ได้ นอกจากบ่เสียสละยังบ่ปอ ลู่เอาของเปิ้น แย่งเอาของเปิ้น มันเป๋นก๋านหยาบก๋านคายตี้สุด ปี้น้องตังหลาย ต้านผู้ฟังกู้คนกู้คนตี้ตุ๊ลุงฮักตี้สุด ชอบตี้สุด ขอจ้วยกั๋นเสียสละ ตึงวัน ตึงวัน ตึงวันนี้เฮาอยู่ได้เพราะก๋านเสียสละ เฮามีน้ำใจ๊ เพราะธรรมจาติเสียสละหื้อเฮา ฝนตกลงมาหื้อเฮา ถ้าเฮาฉลาด เฮาจะเก็บน้ำไว้ กั้นเขื่อนไว้ กั้นผนังไว้ อย่างพระบาทสมเด็จพระเจ้าอยู่หัว ทำไว้หื้อแก่บ้านแก่จอง แก่ปี้แก่น้อง บ่ว่าอำเภอใดต๋ำบลใด หันว่าน้ำมันไหลไปท่วมบ้านท่วมเมือง หาสาระหาประโยชน์บ่ได้ ก็กั้นเขื่อนไว้ เก็บน้ำไว้ นอกจากบ่ได้ใจ๊หยังก็เป๋นสถานตี้รื่นรมย์ คนได้ไปพักไปผ่อนไปแอ่ว ไปพายเฮือเล่น ไปเล่นน้ำ อย่างในภาคเหนือของเฮานี่ มีเกือบกู้อำเภอ ตี้เก็บน้ำไว้ กั้นฝายไว้ แบ่งน้ำหื้อคนใจ๊ เพราะธรรมชาติหื้อกับเฮา ก็คือตั๋วเนี่ยคือตั๋วตานของธรรมชาติ ธรรมชาติหื้อกับเฮา น้ำนอกจากเฮาจะเอามาอุปโภคบริโภค คือเอามาใจ๊ เอามากิ๋นแล้ว บางแห่งบางตี้ยังเป๋นพลังไฟฟ้า ปัดเอาใบพัดหื้อเกิดเป๋นไฟฟ้าขึ้น อย่างตี้เฮาใจ๊กั๋นบ่าเดี่ยวนี้ พลังไฟฟ้า เพราะธรรมชาติหื้อเฮานั่นเอง เฮาจึงได้อยู่ดีกิ๋นดี ยิ่งสมัยปัจจุบันนี้ เอาธรรมชาติมาใจ๊หื้อเป๋นประโยชน์ ถ้าเกิดว่าบ้านเฮาเมืองเฮาบ่มีน้ำ เฮาจะอยู่ได้จาใด ฝรั่งมั่งค่า ไปหันพระจันทร์ มีสีเหลืองตึงวันตึงวัน นึกว่าบนพระจันทร์นั้นจะเป๋นมีแร่ทองคำ ถ้าใผไปเถิงก่อนไปขุดเอาทองคำนั้นมาขายบ้านเฮาเมืองเฮา ประเทศนั้นจะร่ำรวย ปรากฏว่าไปเถิงแล้ว บ่มีน้ำ บ่มีอากาศ ต้องอัดออกซิเจนไปตวย เพื่อว่าจะไปต๋ายโลกพระจันทร์ บ่มีอากาศหายใจ๋ สิ่งมีชีวิตบ่มีในโลกพระจันทร์ นักอวกาศปากั๋นกลับเข้าบ้านเข้าเมืองเฮามาอย่างเก่าอย่างเดิม เพราะธรรมชาติในโลกพระจันทร์นั้นมันบ่มีอากาศ บ่มีน้ำ ธรรมชาติบ่เอื้ออำนวย เพราะฉะนั้นจึงปากั๋นกลับมา บ่ว่าเป๋นอเมริกาก็เป๋นญี่ปุ่นก็ ตี้ขึ้นไปบนผิวพระจันทร์ อันตี้ตุ๊ลุงยกมาเป๋นตั๋วอย่างนี้ก็คือธรรมชาติมันบ่หื้อ บ่มีน้ำ โลกมนุษย์เฮานี่คนเพิ่มจ๋ำนวนขึ้น สิงสารสัตว์เพิ่มจ๋ำนวนขึ้น ก็เพราะธรรมชาติมันหื้อเฮา มีอากาศ มีลมหายใจ๋ มีน้ำหื้อดื่ม มีข้าวมีป๋าหื้อคนได้กิ๋น จึงมีจีวิตจีวาขึ้นได้เพราะธรรมชาติ เพราะฉะนั้นตางพระพุทธศาสนานี้จึงมีก๋านประกาศ หื้อคนได้หื้อตาน อันนี้ฮ้องว่าอามิสทาน หื้อตานสิ่งของ หื้อตานเครื่องอุปโภคคือของใจ๊ หื้อตานบริโภคคือของกิ๋น ผ้าผ่อนต้อนสบายกา เป๋นเพชรนิลจินดากา เป๋นหอเฮือนเดือนดาวกา เป๋นรถกา ตู้เย็นพัดลม โทรทัศน์วิทยุ อามิสทานทั้งนั้น อามิสทานทั้งนั้น เครื่องอุปโภคบริโภคทั้งนั้น เฮาจึงอยู่ได้ นอกจากอามิสทานแล้ว ในตางพระพุทธศาสนาจึงมีแถมข้อนึ่งว่า อธรรมทาน ธรรมทานนี่ก็คือวิทยาการต่างๆ มีความฮู้แล้วแบ่งปั๋นความฮู้หื้อแก่กั๋น เอื้อเฟื้อเผื่อแผ่ ลูกเอาหลานเอาตี้มีความฮู้ นอกจากจะป้อแม่จะสั่งสอนแล้ว มีครูบาอาจ๋ารย์สอนตวยแถม สั่งสอนตวยแถม บ้านใดตี้ใดสั่งสอนโดยบ่เอาเงินบ่เอาทอง กระจายความฮู้ขึ้นไปแถมจัดนัก เอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น มีมันสมอง มีความฮู้ เอาความฮู้ตี้ได้ศึกษาเล่าเรียนมากระจาย ไปเถิงบ้านน้อยเมืองใหญ่ต่างๆ กระจายหื้อคน หื้อความฮู้ คนก็เอาความฮู้นั้นมา อันนี้เรียกว่าเป๋นธรรมทาน วิทยาทานก็อย่างเดียวกั๋น สมมุติว่าแป๋งข้าวแคบ แป๋งข้าวแต๋น แป๋งข้าวหนมจ๊อก ข้าวหนมอั่วไส้ ข้าวเปียง ข้าวหนมลิ้นหมา ข้าวต้มกล้วย ข้าวหนมจ๊อก ถ้าบ่มีใผสอนนั้นจะเยียะบ่ได้ จะต้องมีคนสอน คนตี้สอนเอานั้นก็คือผู้ตี้มีวิทยาทาน คนตี้จะก่อกรรมทำความชั่ว ตี้มันบ่ดี สร้างความเดือดร้อนหื้อบ้านหื้อเมือง ก็ต้องมีศีลมีธรรม ศีลธรรมอยู่ในสมุด อยู่ในใบลาน จะต้องมีพระสงฆ์พระเจ้าศึกษาเล่าเรียนนำมาปฏิบัติ เอาไปสอนคนอื่นแถม เพื่อเกิดความฮู้ความเข้าใจ๋ อาทิเช่น มีหลายคนโทรศัพท์มาหาตุ๊ลุงตี้วัด ตั้งแต่ฟังน้ำฟังธรรมจากพระสงฆ์พระเจ้า จากสถานีวิทยุต่างๆ ผมนี่สบายใจ๋ขึ้นมา เพราะได้ฟังธรรมตวย ได้ปฏิบัติตวย ครอบครัวอบอุ่นขึ้น บ่มีก๋านผิดร้องข้องเถียงกั๋น ยิ้มแย้มแจ่มใสซึ่งกั๋น ฝืนจิตฝืนใจ๋เข้าหาลูกหาเมีย อู้กั๋นล่งส่งกั๋นปอ มีความสุขขึ้น แม่อุ๊ยแม่ป้า เกยจ่มเกยแซบหื้อลูกหื้อหลาน อ๋อ ปอได้ยินตุ๊เจ้าเปิ้นเตสน์ในวิทยุ ต้านมหากา ต้านพระครูกา ต้านเจ้าคุณกา ว่ามันเป๋นก๋านบ่ดี เป๋นก๋านสะสมกิเลส ก๋านจ่มก๋านแซม บ่ยั้งเหีย ลูกเต้าก็อยู่ด้วยมีความสุขบานหวานใจ๋ เกิดจากอะหยัง เกิดจากก๋านเสียสละ ก๋านหื้อตานนั่นเอง เกยจ่มเกยแซมก็ยั้งเหีย เกยกิ๋นเหล้าเมายามาหาเรื่องกับลูก หาเรื่องกับเมียในบ้านในจอง กระจองงอแง ใผอยู่ก็บ่ได้ ก็ยั้งเหีย เกิดจากก๋านตี้ปี้น้องตังหลายฟังธรรมจากผู้เจ้าพระนาย เกิดจากบัณฑิตานักปราชญ์เปิ้นสอน คนเฮาปุถุชนธรรมดานี่ ถ้าบ่ค้นคว้า ถ้าบ่ศึกษา จะฮู้คนเดียวนั้น มันเป๋นไปบ่ได้ เปิ้นว่าเอาบ่ได้ ของหมู่นี้ข้าบ่ได้เฮียนกับใผ ฮู้เอาคนเดียว ในโลกของเฮานี้มีพระพุทธเจ้าต๋นเดียวเท่านั้น ตี้ตรัสรู้เองโดยชอบ แป๋งอะหยังไปอะหยังต้องเฮียนตังนั้น อย่าไปว่าแป๋งหั้นแป๋งนี่ แป๋งนกแป๋งรถแป๋งลา แป๋งหอแป๋งเฮือนอย่างเดียวเท่านั้น แม้แต่ตุ๊ลุงตี้ประกาศธรรมะกู้เจ๊ากู้เจ๊านี่ ตุ๊ลุงก็ต้องเฮียนมาก่อน ต้องศึกษามาก่อน ถ้าบ่เฮียนมาก่อน ศึกษามาก่อน จะว่าไปเรื่อย คนฟังแล้วฟังบ่ม่วนละ ตุ๊เจ้าต๋นนี้ว่าไปเรื่อย ล่าบ่ล่าไปตอบปัญหา บ่ถูกบ่เถือ อันนี้ก็เยียะหื้อคนไขว้เขว เตื้อนึ่งตุ๊ลุงไปได้ยินวิทยุ มีคนถามตุ๊เจ้าในวิทยุว่า ตานและปู๋จาคืน จะได้บุญก่อ ตุ๊เจ้าเปิ้นก็อย่างว่านะ บ่ได้ศึกษาเล่าเรียนแค้นล้ำไป ตัดสินใจ๋เอาคนเดียวว่าตานและปู๋จาคืนบ่ได้บุญ โอ้ ตุ๊ลุงได้ยินแล้วก็ เออ อันนี้ผิดไปแล้วนี่ ไล่ถามใผ ใผก็บ่ฮับสักคนว่าตานและปู๋จาคืนบ่ได้บุญ เพราะบ่ได้เฮียนหื้อมันแค้น เลยตัดสินใจ๋ ตุ๊ลุงว่ามันผิดลูก ตานและปู๋จาคืนบ่ได้บุญนี่ ได้บุญก่ะ ได้บุญต๋อนตี้เฮาเสียสละแล้ว เปิ้นปู๋จาคืนไปเหีย เอาไปใจ๊ไปสอย ซ้ำได้บุญต่อแถม สมมุติง่ายๆ เอา อย่างเอาเสื้อก็ดี เอาเตี่ยวก็ดี เอาผ้าครัวของใจ๊ไม้สอยของจาวบ้าน เป๋นแป้งกา เป๋นลิปสติกกา เป๋นอะหยังหมู่เนี้ย มันบ่ใจ้ของใจ๊ของตุ๊เจ้า เปิ้นตานแล้วเอาหื้อคนตี้ต๋ายไปก็ดี อย่างใดอย่างนึ่งก็ดี เปิ้นขอปู๋จาคืนอย่างเน้อตุ๊ลุง อันเนี้ยมันได้บุญแล้วต๋อนตี้เปิ้นตานบุญ เปิ้นปู๋จาคืนไปหื้อคนอื่นใจ๊ต่อ ได้บุญก่ะ มันต้องค้นคว้าเอาหื้อเถิงแกะเถิงแก่น พระพุทธเจ้าต๋อนตี้เป๋นพญาเวสสันตราช ได้ตานเจ้าจารีและกับน้องกัณหา หื้อแก่ปู่พราหมณ์ชูชก ปู่พราหมณ์มันจะเอาเจ้าจารีกับน้องกัณหาไปเป๋นขี้ข้าเมียมัน จื้อนางอมิตตาเมืองกลิงกราช มันจะไปสู่เมืองกลิงกราช บ่ไปสักกำ สิ่งศักดิ์สิทธิ์ตังหลายดลบันดาลหื้อปู่พราหมณ์หลงหนตางไปสู่เมืองเจตุตรนคร เสนาอามาตย์นายประตู๋ เปิดประตู๋หั้นเจ็ดจั๊นแปดจั๊น บ่หื้อใผเข้า ไปเข้าในบ้านในเมือง ปู่พราหมณ์กับเจ้าจารีน้องกัณหาเดินไปได้สะดวกเลย เพราะบุญสมปานแต่จาติแล้วปางหลังเกิดขึ้น เข้าไปหาพญาสลีสญชัย อันเป๋นป้ออุ๊ยแม่อุ๊ยของเจ้าจารีน้องกัณหา พญาสลีสญชัยไถ่เอากุมารตังสองไว้ ปู๋จาคืนนะเรื่องมัน บุญบารมีตี้พระเวสสันดรหื้อตานลูก เจ้าจารีน้องกัณหา พญาเวสสันตระหื้อตานลูก พญาสลีสญชัยไถ่เอาไว้ ก็ยังได้บุญเนาะ ยังเกิดมาเป๋นพระพุทธเจ้าอยู่อ้อ อันเนี้ยตี้ตุ๊ลุงว่า เพราะบ่ได้ศึกษาเล่าเรียนหื้อมันถ่องแท้แน่นอนเหียก่อน แล้วเกิดไปตัดสินง่ายดาย ว่าตานและปู๋จาคืนบ่ได้บุญนี่ อันเนี้ยต้องศึกษา ต้องเล่าเรียน อันนี้เปิ้นฮ้องว่าวิทยาทานหรือธรรมทาน อย่างตุ๊ลุงออกอากาศกับพระครูเจ้าคุณท่านด็อกเตอร์ก็ออกอากาศหื้อปี้น้องตังหลายฟัง วันค่ำวันค่ำ นี่ก็เป๋นธรรมตาน ตานธรรมะมันบ่มีตั๋วบ่มีตี๋น สุดแล้วแต่ใผมีผญาปัญญาพิจารณาเอาคนเดียวแล้วเอาไปใจ๊ไปสอย ส่วนวิทยาทานนั้น บ่ต้องอะหยังนัก มอกสมปูนนี่บ่ดาย ใส่ทรายเต้าใด ใส่หินเต้าใด ใส่ปูนเต้าใด ก็ต้องศึกษา ต้องเล่าเรียน เวลาผสมนั้นผสมอย่างใด โกนอย่างใด เอาข้าวบกเข้าโกนอย่างใด แล้วก๋านผสมปูนนั้นบ่ใจ้มีอย่างเดียว อย่างหยาบก็มี อย่างละเอียดก็มี อย่างตี้เอาเทเสา อันนั้นก็อย่างหยาบหน้อย ผสมหิน เอาปูนกับหินกับทรายผสมกั๋น อย่างละเอียด เวลาเฮาจะลื้มแต่ใหม่หื้อมันละเอียด ก็มีกับปูนกับทราย ทรายก็ต้องทรายละเอียด มันต้องเฮียนตังนั้น ศึกษาตังนั้น ป้อออกแม่ออกฟังเป๋นก๋านศึกษาเล่าเรียน เมื่อได้เข้าใจ๋จะเยียะ จะไปนับได้นับว่า ว่าเปิ้นต๋ายไปแล้วเมื่อใดเมื่อเบา แล้วไปจวนเปิ้นมากิ๋นข้าวแถมเปิ้น บ่ได้เกิดง่ายๆ ว่าเอาคนเดียว อันนี้เปิ้นว่าลุอำนาจแก่ความอยากตี้เกิดขึ้น ใผว่าอย่างใผก็ว่า จะต้องทำความเข้าใจ๋กั๋นนักหนาปาป้าน เจ้นเฮาเอาเสาศาลากา เอาขื่อเอาแป๋กา เป๋นเจ้าศรัทธาเขียนใส่ไว้หั้น มันยังบ่เตื้อเตื้อ ยังเป๋นตานะปารมีก๋ำลังสะสมอยู่ เวลาขัดข้องหมองใจ๋มาเรียกร้องหาบุญสมปานอยู่ ก๋านตานคือก๋านเสียสละชำระกิเลส บ่ใจ้ว่าจะหื้อหายโรคภัยไข้เจ็บ มีหลายคนมานั่งอู้กับตุ๊ลุงเป๋นอย่างเป๋นอย่าง อู้ผิดไปเนี่ย อ๋อ ตุ๊ลุงก็ทำความดีเยียะใบ้เยียะบอด ไปเตศน์ธรรมเป๋นธรรมตานกู้ตี้กู้ตาง ตอดผ้าป่าพ่อง ตอดกฐินพ่อง จ้วยเหลือคนตุ๊กข์คนยากพ่อง ตุ๊ลุงยังมาเป๋นโรคไตอยู่ อันนี้คือก๋านเข้าใจ๋ผิด บ่ได้ศึกษาเล่าเรียนอันใดก็เลยว่าไปเลย มันบ่ใจ้ มันคนละเรื่อง บางทีคนละเรื่อง มันอยู่ตี้กั๋น มันตี้เดียวกั๋น มันก็บ่เข้ากั๋น ปี้น้องตังหลายลองสังเกต เอาน้ำกับน้ำมันเนี่ย เอาใส่ในขวดเดียวกั๋น มันตึงบ่อยู่ตวยกั๋น น้ำนี่มันหนักหน้อย มันก็อยู่ตังลุ่ม น้ำมันมันเบาก็อยู่ตังบน ในขวดเดียวกั๋นแต๊ๆ หน้าตี้มันจะสูนกั๋นหั้น มันก็บ่สูน ก๋านทำบุญเป๋นก๋านชำระกิเลส โอ้ มีแถมหลายเรื่องหลายราวอยู่เน่อ ปี้น้องตังหลาย ตี้ได้อู้กั๋นฟังเรื่องธรรมะธัมโมเนี่ย ตี้ใผก็ปากั๋นว่าตุ๊ลุงอธิบายธรรมเมื่อเจ๊าเนี่ยเข้าใจ๋ง่าย ฟังง่าย ก็เพราะเป๋นภาษารากหญ้า ภาษาธรรมดา กาเลนะธัมมัสสวนัง ก๋านฟังธรรมต๋ามกาลเวลาเป๋นมงคลอันประเสริฐ เวลานี้จะหมดเวลาแล้ว ยกมือขึ้นไหว้เน่อ ตุ๊ลุงจะปั๋นปอน หื้อเป๋นสิริมงคล อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วรรณวัฑฒโก โหตุสัพพทา ทุกขโรคา พยาเวรา โสกา สันตุ จุปัททวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตชะสา ชยสิทธิ ธนัง ลาภัง โสตถี ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยสสวา สตวาสา จะ อายุจะ ชีวะ สิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ในเมื่อเฮาเกิดร่วมดิน นี่ได้ปะหน้ากั๋นละนะครับเนาะ โอ้ ตึงแม่ตึงลูกครับ ปะหน้ากั๋นละกอดหวั่นกั๋นครับเนาะ ไห้ซอกั๋นกั๋นนะครับ ประเดี๋ยวนี้นะ โถ ก้นถ่มลงไปปู๊นละนะครับเนาะ อันมันหายใจ๋บ่ตันครับนะ ไห้ดั้นนะครับเนาะ พอไห้ดั้น อันหายใจ๋บ่ตันก็ก้นไปตึงสองคนกั๋นนะครับเนาะ ป้อเศรษฐีธนัญชัยมาหันใส่อย่างอั้นแล้วก็ ปะโถ โห มาต๋ายกั๋นส่องหน้าส่องต๋าอี้ลู่นี่นะ ป้อเศรษฐีก็เลยฟั่งไปเปียเอาน้ำต้นมากั๋นนะครับเนาะ เปียเอาน้ำมาได้ก็เอาน้ำมาหดกั๋นนะครับ พอเอาน้ำมาหดโดนเย็นเข้าไปกำเดียวแต่อั้นนะนะครับเนาะ น้ำมาหดตั๋วลูบหน้า อันตึงสองคนนั่นนะนะครับเนาะ ได้สักกำเดียวแต่อั้นนะ มืนต๋าฮู้คิงมาละลู่นะครับเนาะ โอ้ เปิ้นว่าเนี่ยนะครับ คนต๋ายลืมนี่นะครับเนาะ เอาน้ำมาลูบหน้าลูบต๋าหื้อหน่อยแต่อั้นนะนะครับเนาะ ได้ละนะครับ ก็ฮู้คิงมาละลู่ ปอฮู้คิงมาแล้วก็ลุกขึ้นนั่งก็อู้กั๋นกั๋นนะครับเนาะ โอ้ ประเดี๋ยวนี้นะอีแม่ ผมได้เป๋นเจ้าฟ้าเจ้าแผ่นดินอยู่เมืองปาราณสีปู๊นเน่อแม่เน่ออี้นะ อันประเดี๋ยวนี้ตี้มาเซาะหาอีแม่อี้นะ จะเอาอีแม่ปิ๊กไปอยู่ตวยนะอี้นะ ขอเต๊อะแม่ ไปอยู่อัน เปาะเป๋นเจ้าบ้านเจ้าเมือง ว่าไปอยู่เป๋นแม่เจ้าบ้านเจ้าเมืองอยู่ปู๊นเต๊อะแม่เหยอี้นะ ปะโถ ปอได้ยินอย่างอั้นแล้วเนี่ยนะครับ จั๋นตาเตวีก็เลยบ่ฮู้จะว่าจาใดก่ะ เพราะว่าได้มาอยู่ในบ้านในจองกับป้อเศรษฐีธนัญชัย เปิ้นก็ฮักเหมือนกับลูกหลวง ป้อ แล้วประเดี๋ยวเนี่ยลูกข้าเจ้าเปิ้นมาว่าอย่างเอี้ย อีป้อจะว่าจาใดอ่ะ อี้นะ อันป้อเศรษฐีธนัญชัย ปอได้ยินอย่างอั้นแล้วก็ว่าก่ะ โอ้ย แต่นอลูกเหย กำแรกอีป้อก็กึ๊ดว่าจะเอาลูกเนี่ยเอาไว้สืบเจื๊อแตนขกูล เพราะว่าป้อก็บ่มีลูกนะอี้นะ หวังจะได้ลูกหั้นนะอี้นะ เอ้ย นอ ประเดี๋ยวนี้ซ้ำว่าจะไปอยู่ตวยกั๋น เอาเต๊อะ อ่ะ นะ อีป้อก็ตึงบ่ว่า อัน เพราะว่ามันจะได้ไป อัน ลูกก็จะได้เลี้ยงพ่อแม่อี้นะ จะได้ไปตอบแทนคุณหื้อกับแม่ ถ้าป้อบ่หื้อไปเน่อ ก็จะเป๋นก๋านปิดกั้นหนตางตี้ว่าลูกตั๋วของบ่าอ้ายหวยสังมันจะได้ทำสิ่งตี้ดีไป ก็จะเป๋นก๋านปิดกั้นหนตางอันนั้นไป เอาเต๊อะลูกเหย ป้อก็ตึงว่าอย่างนั้นอี้นะ ถ้าว่าลูกจะปิ๊กก็ปิ๊ก อ่ะ จะไปก็ไป แต่ว่าอันใดไปแล้วมันบ่ม่วนบ่งันอย่างใด จะปิ๊กมาอยู่ตวยอีป้อเพ่ อีป้อก็ตึงบ่ว่าหยังเน่ออี้นะ ก็ป้อเศรษฐีธนัญชัยก็ยังบอกอยู่นะนะครับเนาะ ไปอยู่ปู๊นบ่ม่วนบ่งันก็ปิ๊กมาอยู่เพ่อี้นะ โอ้ ไปเป๋นแม่เจ้าพญาบ่ม่วนบ่งัน มันจะไปมีวะนี่ฮะ ก็บ่ฮู้นะครับเนาะ จะมี มีบ่ฮู้นะครับ ก็บ่าอ้ายหวยสังก็เลยไหว้ป้อเศรษฐีธนัญชัยก็ โอ้ อันป้ออุ๊ย อันป้ออุ๊ยได้เลี้ยงแม่ผมมานี่นะ ก็เป๋นบุญเป๋นคุณอันใหญ่ละอี้นะ แต่ว่าจาใดก็แล้วแต่เต๊อะเนาะ ขอผมได้ใซ้แตนคุณของแม่หื้อกำเต๊อะอี้นะ ก็ขอเอาอีแม่ปิ๊กไปบ้านไปจอง เอาไปอันปู๊น เอาไปอยู่ตวยผมปู๊นเน่ออี้นะ ป้อเศรษฐีก็เลยอนุญาตป๋งปันกั๋นนะครับ อยู่บ้านป้อเศรษฐีธนัญชัยแถมวันสองวัน อันอยู่ตวยกั๋นมาแล้ว ได้เวล่ำเวลาก็ล่ำลาป้อเศรษฐีครับ ปิ๊กบ้านปิ๊กจองแล้วครับ ประเดี๋ยวนี้นะ ปุ้งซื่อไปปู๊นน่ะนะครับ ปาราณสีปู๊นน่ะนะครับเนาะ เอา ผดไปแผวปาราณสีครับ จาวบ้านจาวเมืองปาราณสีฮู้ข่าวเจ้าป้อพญาปิ๊กมาแล้ว ปาเอาแม่ญิงมาตวยแถมคนนึ่ง เอา เป๋นแม่ลูกนั่นนี่นะ ข่าวอันนี้ก็ฮู้ไปแผวในฮั้วในวังกั๋นนะครับเนาะ เจ้าป้อพญาสามนครับ ก็ได้เกียมครัวเกียมของอะหยังตังหลาย ก็บอกหื้อหมู่ทหารตังหลาย ปากั๋นเอาจ๊างเอาม้าไปฮับมาเน่ออี้นะ เอา ประเดี๋ยวนี้ลูกบ่าวเฮา ลูกจายเฮา อันลูกจายผัวอีหล้า ประเดี๋ยวนี้นะ มันมาแล้ว มันปิ๊กมาแล้ว มันได้แม่ มันปิ๊กมาตวยนะ เอา ปากั๋นมาอยู่ตังเพ่อี้นะ หมู่จาวบ้านจาวจองก็โห่กั๋นซาวๆ แล้วนะครับเนาะ ฮับเอาตั๋วของบ่าอ้ายครับ มาอยู่ตวยกั๋นนะครับเนาะ ปอฮับเอาตั๋วของบ่าอ้ายมาอยู่ตวยแล้ว บ้านเมืองก็ก้านกุ่งรุ่งเรืองครับ อยู่ม่วนอยู่งันกั๋นไปครับ ประเดี๋ยวนี้นะ โอ้ นะครับ ย้อนกับว่าตั๋วของอันบ่าอ้ายอยู่ในทศพิธราชธรรมเนี่ยกั๋นนะครับเนาะ แล้วก็เยียะหื้อบ้านเมืองตี้อยู่ปาราณสีนั้นเนี่ยนะครับ ก็อยู่ม่วนอยู่งันกั๋นไปเองนะครับ อ่ะ ทีนี้ ปาราณสีอยู่ม่วนอยู่งันละนะครับเนาะ เฮาก็อันปิ๊กไปอู้จ๋าเผียวปุ้นกะนะครับเนาะ พรหมทัตนครปุ้นนะนะครับเนาะ อันเจ้าป้อพญานะครับ เจ้าป้อพญาพรหมทัตปุ้นนะนะครับเนาะ ทีนี้ก็อันจ๋ำได้อยู่นะครับเนาะ พรหมทัตนั้นเป๋นเมืองตี้เจ้าป้อพญานะครับ จันตาเตวีโคลิกาลูกนะครับเนาะ ตี้ว่าอยู่ตวยกั๋นมาแล้วก็ไล่เปิ้นไปนี่นะนะครับเนาะ อันประเดี๋ยวเนี่ยนะครับเนาะ เมืองพรหมทัตเนี่ยนะครับ เอาตั้งแต่ว่าอันไล่ตั๋วของจันตากับตั๋วของบ่าอ้ายหอยสัง ออกจากบ้านจากจองไปแล้วนี่นะนะครับเนาะ ตั้งแต่วันนั้นมาเนี่ยนะครับเนาะ เมืองมันก็อันเปิ้นว่ามันก็หมองนะ แล้วมันก็อัน มันก็ก้อยๆ วอดวาย ฉิบหายวอดวายไปกำอย่างสองอย่างนะ ข้าวก็มาต๋ายแดดนะครับ ฝนก็บ่มาตกนี่นะ อันคือเปิ้นว่าคึดนี่ มันเป๋นคึดว่าอั้นนะ คึดมันตกบ้านตกเมือง ย้อนกับไล่เมียไล่ลูกออกไปนี่นะ แต่ว่าอันว่าคึดนี่มันบ่ใจ้ว่ามันปุ๊บปั๊บมันเกิดขึ้นมาแล้วเนี่ยนะ มันจะเป๋นมันจะต๋ายไปเหียตึงหมดนะ เปิ้นว่ามันก้อยเป๋นก้อยไป กำเล็กกำน้อยว่าอั้นนะ จ๋นว่ามันจะเสี้ยงกั๋นไปเหียตึงหมดนั่นนะ อี้นะ อันนี้ก็เหมือนเดียวกั๋นนั่นนะนะครับเนาะ เมืองตกคึดครับ พอเมืองตกคึดมาแล้วเนี่ยนะครับ มันก็ก้อยๆ เป๋นก้อยๆ ไปนะนะครับเนาะ อันหมู่จาวบ้านจาวจองตังหลายก็มานั่งอู้จ๋ากั๋น เอ๊ะ แต่เนาะมันเป๋นจาใดหาอี้นะ แต่ก่อนนี่ก็อยู่ดีมีสุขกั๋นอยู่มาเป๋นประเดี๋ยว มันหยังมาเป๋นจาอี้นี่หาอี้นะ อ้าว เยียะหยังก็บ่ดีบ่ดักแต๊ สักคนก็หนีออกจากบ้านจากจองนะครับเนาะ ไปอยู่ตี้อื่นเหีย เพราะมันอดบ่ได้ละ อยู่ไปจะมากั้นต๋ายจู๊กำนี้ละลูกนี่อี้นะ เอา อันสักคนก็มาอู้กั๋นกะนะ หันก่อ ตั้งแต่ไล่จันตาเตวี ไล่บ่าน้อยนั้นไปน่ะ ไล่ลูกมันไปหั้นนะอี้นะ หันก่ออี้นะ ประเดี๋ยวเนี่ย บ้านเมืองมันมาเป๋นอย่างอี้อยู่ติ๊กๆ เนี่ยอี้นะ โอ้ เจ้าป้อพญานี่บ่ดีเฮ้ยอี้นะ เนี่ย แล้วก็ต่อไปวันตังหน้าเนี่ย บ่มีคนจะมาสืบแตนตระกูลแล้วเนี่ย บ้านเมืองก็จะมาปุ๊ดมาก้อมอยู่ตะเอี้ยนะอี้นะ เอ๊ะ แต๊เนาะอี้นะ หมู่นี้ก็มาอู้จ๋ากั๋นกะ ธรรมดาเล่าแม่น้ำทุกถิ่นกำนาที กันบ่มีน้ำเล่าก็หากเปล่าดอมดาย จ๊างปายสารตั๋วประเสริฐ เป๋นจ๊างเลิศหัตถี ตั๋วดำดีปลอดล้วน ลักษณะถ้วนจุประก๋าน เป๋นจ๊างสารตั๋วใหญ่ ป้อยว่าไปบ่มีงา จ๊างนั้นนาบ่อาจจักคว่ำขาดข้าศึก ข้ามน้ำเลิกบ่มี ยังเฮือดีขัวก่าย จักข้ามว่ายยากนักหนา จาวบ้านก็มาอู้มาจ๋ากั๋นเนาะ เอ้ย แต๊เนาะ บ้านเฮาเมืองเฮาก็มาเป๋นอี้กั๋นไปติ๊กนี่หาอี้นะ บ่มีเจ้าบ้านเจ้าเมืองจะมาสืบแตนละ ถ้าป้อพญาต๋ายไปเหียนี่ เออ หมดละก้อมละอี้นะ เพราะว่าอันลูกของโคลิกา อันเมียคนหล้านั่นนะ ก็อันซ้ำมาเป๋นแม่ญิงเหียอี้นะ แล้วจะมาเหลือใผตี้ไหนอี้นะ ลูกป้อจายบ่มี เอ้ย แต๊เนาะ จะหื้อลูกแม่ญิงมาเป๋นเจ้าบ้านเจ้าเมือง เอา โอ้ กะเดียว บ้านใต้บ้านเหนือเปิ้นก็จะมาลู่เอาเมืองไปเหียตะอ้ากาอี้นะ โอ้ มันตึงบ่ได้อี้นะ จาวบ้านจาวเมืองมาอู้มาจ๋ากั๋นลูกนะครับ ก็เลยยกกำเปรียบเทียบมาเล่าจ๋ากั๋นว่าน้ำ ถ้าว่าอันน้ำแม่ ถ้ามันบ่มีน้ำ มันก็บ่ดี ว่าอั้นนะ จ๊างบ่มีงา มันก็บ่ดีนะ อันมีน้ำแต๊นะ จะข้ามน้ำ แต่ว่ามันบ่มีขัว มันบ่มีเฮือ มันก็บ่ดี เมืองบ่มีเจ้าฟ้าเจ้าแผ่นดิน มันก็บ่ดีนะ จาวบ้านจาวเมืองก็มาอู้มาจ๋ากั๋นเนาะ โอ้ อย่างอี้นี่เมีย ต่อไปฉิบหายวายวอดไปอยู่ติ๊กๆ กั๋นนี่ บ้านเฮาเมืองเฮานี่นะ อี้นะ โอ้ เสียงเล่าเสียงลือของจาวบ้านตังหลายเนี่ยนะครับเนาะ พดไปแผวในฮั้วในเวียงปู้นกะ เจ้าป้อพญา เฮาจะเยียะจาใดกั๋นดี ก็มันบ่มีอะ อี้นะ เออ ก็เจ้าป้อพญาน่ะก็ไล่เมียหนีลู่ อี้นะ ไล่เมียไล่ลูกหนีเหีย หา ฮู้ก่อ ประเดี๋ยวเนี่ย อันตี้ไล่เปิ้นหนี ไล่เปิ้นหนีนั่นน่ะ ประเดี๋ยวนี้ได้ไปเป๋นเจ้าบ้านเจ้าเมืองปาราณสีปู้นนะ ฮู้ก่อ อี้นะ โห แล้วจะไปฮู้จาใดอะ อี้นะ คืออันตี้มาฮู้ประเดี๋ยวนี้นะ นะครับเนาะ มาตกฮู้ตั๊ดตี้ว่าอันตั๋วของจันตาเตวีได้ไปอยู่ตวยบ่าอ้ายนะลู่นะครับเนาะ ต๋อนตี้บ่าอ้ายได้เป๋นเจ้าบ้านเจ้าเมือง ใผก็บ่ฮู้ว่ามันเป๋นลูกใผหลานใผตี้ไหนอะ แต่ว่าปอจั๋นตาเตวีไปอยู่ตวยเนี่ยนะครับเนาะ ข่าวนี้ฮู้กั๋นไปตึงหมดตึงมวล จาวบ้านจาวจองเล่ากั๋นเซ้าๆ ประเดี๋ยวเนี่ย ตึงจั๋นตาตึงลูกของมันไปเป๋นเจ้าบ้านเจ้าเมือง หาว่าเปิ้นขึด หาว่าเปิ้นขึด เป๋นจาใดพ่องประเดี๋ยวเนี่ย อี้น่ะ อันขึดๆ นั่นน่ะ ไปเป๋นเจ้าบ้านเจ้าเมืองอยู่ปู๊นแล้วอะ บ้านเมืองตั๋วเก่าเนี่ยก็ตกขึดอะ ประเดี๋ยวเนี่ย อี้น่ะ บ่มีใผจะมาเป๋นเจ้าบ้านเจ้าเมืองละ หันก่อ หันก่อ ประเดี๋ยวเนี่ย อี้น่ะ ก็มาอู้มาจ๋ากั๋นเรื่องราวผดไปจ๋นแผวในฮั้วในวังกั๋นนะครับเนาะ โอ้ ปอผดไปแผวในฮั้วในวัง เจ้าป้อพญาพรหมทัตก็เลยมาฮู้ข่าว ฮู้ข่าวกะ หาแม่นแต๊กา อี้น่ะ โอ้ แล้วจะเยียะจาใดดีอะ อี้น่ะ จะเยียะจาใดดีอะ เฮาบ่มีคนสืบบ้านแตนเมือง ประเดี๋ยวนี้มันไปเป๋นเจ้าบ้านเจ้าเมืองอยู่ปู๊นเหียแล้วอะ โอ้ เอาอย่างอี้เต๊อะหน่อ หมู่เฮาตังหลายเหย ถ้าอย่างอั้นนะ ไปขอมันปิ๊กคืนมาแป๊ะ อี้น่ะ บอกหื้อหมู่ทหารตังหลายลง ไปสู่เขาตังหลาย ไปเอาขันไปเจิญมันปิ๊กบ้านปิ๊กเมือง เอาบ่าอ้ายหวยสังปิ๊กมา เอาแม่มันปิ๊กมาอยู่บ้านอยู่เมืองเป๊ะเหีย บ่ถ้าหื้อมันนะไปอยู่ปู๊นนะ อี้น่ะ ทหารก็ยกมือไหว้สากะเจ้าป้อพญา เจ้าป้อพญาเนี่ยบ่กึ๊ดกอยหื้อดี ใจ๊ข้าเจ้าเขา ใจ๊ข้าเจ้าเขาไปเนี่ย จะเอาเปิ้นปิ๊กมา จะเอาเปิ้นปิ๊กมาเนี่ย แต่เจ้าป้อพญาเป๋นคนไล่เปิ้นลู่ ไล่เปิ้นไปแล้วจะหื้อข้าเจ้าตังหลายไปเอาปิ๊กมานี่ ใผจะไปปิ๊กมาจาใด อี้น่ะ ถ้าจะเอาปิ๊กมานะ เจ้าป้อพญานั้นน่ะจะต้องไปคนเดียว ไป เจ้าป้อพญาไปนะ ถ้าเจ้าป้อพญาไปแล้วเนี่ย มันก็ตึงจะปิ๊กมาอยู่ก้านี่หาย อี้น่ะ ขอเต๊อะ เจ้าป้อพญาไปก็แล้วกั๋น อี้น่ะ เอาละนะครับเนาะ มาบอกหื้อป้อพญาไปแล้วนะครับ เอ้า เจ้าป้อพญาเป๋นเรื่องหนักแล้วนะครับ เพราะว่าไล่เปิ้นลู่ ไล่เปิ้นแล้วเนี่ยนะครับ จะบอกหื้อเปิ้นปิ๊กได้จาใดอะ นะครับเนาะ อ่ะ ย้างฟังเพลงกั๋นสักเพลงก่อนดีกว่า ก็เดี๋ยวเฮาก็ปิ๊กมาว่ากั๋นต่อก็แล้วกั๋นนะครับเนาะ เอา ฟังเพลงกั๋นก่อนครับ เจิญเลยครับ หมู่เฮาจาวเนินมาด้อง มีปี้มีน้องอยู่ 70 หลังคา บ้านเฮาอยู่ไก๋หนตาง บ่มีถนนลาดยาง บ่มีน้ำประปา ไฟฟ้าก็ยังบ่มี รถยนต์สักคันยังบ่มี 10 ปี๋ 20 ปี๋ จะมีใผนำมา สวัสดีครับ พ่อแม่พี่น้องบ้านเฮา ขอบคุณครับ ขอบคุณครับ กระผมนายอุ่นเย็นดี ส.ส. ของบรรดาพี่น้อง มีโอกาสมาเยี่ยมเยียนพี่น้องบ้านเฮา พี่น้องบ้านเฮามีปัญหาอะหยัง ต้องก๋านอะหยังเข้าสู่หมู่บ้าน เสนอหื้อป้อหลวง ป้อหลวงบ้านจะทำโครงก๋านมาเถิงผม แล้วผมจะจัดงบประมาณมาหื้อ ผมมีปัญหาครับ ท่าน ส.ส. มีปัญหาหยังกา ป้อหนานนึ่ง จ้วยห้ามรถขนขยะ จะไปหื้อเอามาขว้างในแถวๆ นี้ ลางเตื้อเมื่อค่ำเมื่อคืน ตี 2 ตี 3 ก็เอามาขว้างกั๋นอยู่ ผมเป๋นคนบ้านนอก มันก็เหม็นอย่างคนในเวียงนั่นหลอ ของเหม็นบ้านตั๋วแต๊ๆ เอามาขว้างบ้านเปื้อน ขอหื้อ ส.ส. จ้วยแก้ไขปัญหานี้แต๊ๆ ครับ ครับ ผมจะฮับไว้พิจารณาเนาะ และดำเนินก๋านต่อไป อ้าว ป้อหลวง ต้องก๋านอะหยังพ่อง ผมขอได้ไฟฟ้าเข้าบ้านกับเสียงอะโหลครับ อ๋อ เสียงต๋ามสายกาครับ ครับ อ๋อ อันเรื่องไฟฟ้านี่นะ ต๋อนนี้ตางก๋านไฟฟ้าเปิ้นเดินสายเมนเข้าสู่หมู่บ้านเฮาละ ใก้จะเถิงละ และสำหรับเสียงต๋ามสายนั่นนะ กำเดียวป้อหลวงและคณะกรรมการ ออกไปตวยผมไปเอามาได้เลย อั้นบ่ ครับ แล้ววันนี้ผมก็ขอขอบคุณปี้น้องบ้านเฮากู้คนเน่อ ตี้หื้อก๋านต้อนฮับเป๋นอย่างดี วันหน้าผมจะปิ๊กมาแถมเตื้อเปื้อมาเยี่ยมเยียนบรรดาปี้น้อง ขอปี้น้องกู้คนโชคดีนะครับ สวัสดีครับ หมู่เฮาดีใจ๋เหลือแตน เพราะมีผู้แทนมาเป๋นห่วงเป๋นใย ผู้นำได้ของบประมาณ ไฟฟ้าเข้าบ้านพร้อมทั้งเสียงต๋ามสาย ตึงวันบ่ได้ยิน อู้จ๋ากั๋นต่อครับ สาระธรรมกำเมือง ผมวิโรจน์ อินทนนท์ ก่ำลังอู้จ๋ากับเจ้าปี้นายน้องของเฮาในช่วงเวล่ำเวลานี้กั๋นอยู่นะครับ FM 104.5 คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ครับ เป๋นแม่ข่ายถ่ายทอดเสียงนี้ไปต๋ามตังสถานีวิทยุเครือข่ายกัลยาณธรรมหลายๆ สถานีตวยกั๋นนะครับ ขอบคุณสถานีวิทยุกู้สถานีครับ ตี้ได้เอื้อเฟื้อหื้อรายการสารธรรมกำเมืองออกอากาศหื้อกับเจ้าปี้นายน้องของเฮาได้ฟังกั๋นนะครับ ปิ๊กมาอู้จ๋ากั๋นต่อแล้วนะครับ ประเดี๋ยวนี้นะ ไปก่ะ เจ้าป้อพญา เจ้าป้อพญาไล่เปิ้นไปลู่อี้นะ ประเดี๋ยวนี้ต๋อนจะไปเอาปิ๊กมานี่ จะมาหื้อข้าเจ้าตังหลายไปเอามานี่บ่ได้ เจ้าป้อพญาต้องไปตวยกั๋นนี่นะ ก็จ๋ำเป๋นนะครับเนาะ หมู่เขาว่ามาอี้เลยนะครับ เอา ถ้าอั้นไป ไปก็ไป ไปนะ ก็ไปก็ไปก่ะนะครับ เพราะว่าจ๋ำเป๋นละนะครับเนาะ จะไปขอเปิ้นปิ๊กมาลู่นะครับ ก็เลยบอกหื้อหมู่ทหารตังหลายก็ เอา หมู่เฮาเกียมครัวเกียมของไป ไปปาราณสีตวยกั๋น ไป ไป ไปนะ ก็สั่งหื้อไปเกียมครัวเกียมของกั๋นนะครับเนาะ หมู่ทหารตังหลายก็ไปเกียมครัวเกียมของกั๋นอย่างกั๋นครับ ปะโต๊ะ กะกั๋นว่าไปแผวเนี่ย อันนี้บ่ใจ้ไปฮบทัพจับศึกนะครับเนาะ คือไปเปื้อตี้จะว่าจะไปขอตั๋วลูกของตั๋วเก่ามาเป๋นเจ้าบ้านเจ้าเมืองลู่ อันนี้ก็เกียมครัวเกียมของ อันใดดีว่าจะเอาไปฝาก อันใดดีจะเอาไปหื้ออี้นะ ก็เกียมกั๋นไปนักหนาปาปานละนะครับเนาะ เพราะว่าได้เวล่ำเวลาเสร็จเรียบร้อยแล้ว ก็เลยปากั๋นออกจากบ้านจากเมืองของตั๋วเก่ากั๋นนะครับเนาะ ไปละนะครับ ประเดี๋ยวนี้นะ ออกจากบ้านจากเมืองมา ปะโต๊ะ อดอดเอาเอาแหละนะครับ ลุบลุบลับลับครับ ไปกั๋นได้หลายวันหลายคืน ก็ไปผดใส่ปาราณสีปู้นก่ะ ปอไปผดใส่ปาราณสีแล้วเนี่ย เอ๊ะ เนาะ เฮาจะเข้าไปยกทัพยกขบวนเข้าไปอย่างอี้ ลุ่มลุ่มล่ำล่ำ เปิ้นจะว่าหื้อก้านี่หาอี้นะ เอาย้างกั๋นอยู่นอกเมืองก่อน ก็ย้างตั๊บของตั๋วเก่าอยู่นอกเมืองครับ เสร็จเรียบร้อยแล้วก็หื้อทหารตังหลายเนี่ยก็เอาจดหมายก้อมไปส่งหื้อเจ้าป้อพญาปาราณสีลู่ ประเดี๋ยวนี้ข้าเจ้าตังหลายลุกบ้านลุกเมืองพรหมทัตปู้นมานะอี้นะ อันเจ้าป้อพญาเปิ้นสั่งหื้อข้าเจ้าตังหลายเนี่ยมาขอเอาตั๋วของอันบ่าอ้ายหอยสังกับแม่ของเปิ้น อันขอหื้อได้ปิ๊กบ้านปิ๊กเมืองเต๊อะอี้นะ ก็เล่าเรื่องหื้อฟังเนาะ ปอเล่าเรื่องหื้อฟังแล้ว ปะโต๊ะ เจ้าป้อพญาปาราณสีได้ยินอย่างอั้นแล้ว ตบหัวเข่าใส่หมู่นี้ก่ะ สูเขาจะหื้อข้าตังหลายหื้อไปได้จาใดอ่ะ อี้นะ เจ้าป้อพญาสูเขาไล่เปิ้นมา อี้นะ แล้วประเดี๋ยวนี้จะหื้อปิ๊กไปได้จาใด จะไปไว้ใจ๋ได้จาใด จะเอาอะหยังมาเป๋นพยานได้ว่าเอาปิ๊กไปแล้วนี่จะบ่ไล่เปิ้นปิ๊กมาแถมเนี่ย เนี่ยจาใด อี้นะ เออ ข้าตึงบ่หื้อ อี้นะ ข้าตึงบ่หื้อ ถ้าจะหื้อไปนะ มันต้องหื้อเจ้าพญามาคนเดียวก้า อี้นะ ถ้าเจ้าพญามาคนเดียวนี่ยังปออู้กั๋นได้อยู่ อี้นะ โอ้ นะครับเนาะ อันหมู่ทหารตังหลายก็เลยยกมือไหว้สาก่ะ ข้าเจ้าตังหลาย ประเดี๋ยวนี้นะ เจ้าป้อพญาข้าเจ้าตังหลายก็มาตวย แต่ว่าประเดี๋ยวนี้อยู่นอกเมืองปู๊น อี้นะ อันถ้าป้อพญาอนุญาตโป๋งปั๋น ข้าเจ้าตังหลายก็จะขอเอาป้อพญาเข้ามาอู้มาจ๋ากั๋นเนาะ อี้นะ เออ เอามาอู้มาจ๋ากั๋นอี้ยังแค้นก้า อี้นะ อันไล่เปิ้นมาแล้วยังไปปิ๊กอย่างอี้ได้จาใด ไป อี้นะ หมู่ทหารตังหลายก็เลยปิ๊กไปครับเนาะ บอกหื้อเจ้าป้อพญาพรหมทัตก่ะ ประเดี๋ยวนี้เปิ้นอนุญาตโป๋งปั๋นแล้วนะ ถ้าจะไปก็ไปได้ เข้าบ้านเข้าเมืองไปตวยกั๋นไป อี้นะ เจ้าป้อพญาก็จ๋ำเป๋นนะครับเนาะ เข้าบ้านเข้าเมืองมากั๋นนะครับเนาะ ก็มาแผวก็มาอู้กั๋นเนี่ยก่ะนะครับ อู้กั๋นว่าจะจาใด จะใด จะปากั๋นปิ๊กละ อี้นะ ขอเต๊อะ อี้นะ จะเอาไปเป๋นลูกเจ้าบ้านเจ้าเมืองอยู่บ้านปู๊น อี้นะ เออ เจ้าป้อพญาปาราณสีเปิ้นก็กึ๊ดเติงหาเหมือนกั๋นลูก โอ้ บ้านปู๊นเมืองปู๊นมันบ่มีเจ้าบ้านเจ้าเมืองเนาะ อี้นะ ถ้าเฮาหื้อบ่าอ้ายหอยสังมันไป เออ มันก็ดีก่ะ อี้นะ ได้ปู๊นแถมเมืองนึ่งเป๋นอันบ้านปี้เมืองน้องกั๋น อี้นะ แต่ทีนี้ว่า เออ เนาะ เฮาจะหื้อไป เฮาจะหื้อไปอ่ะ มันเป๋นกำของเฮาตี้จะหื้อไปลูก แต่ว่ามันก็เป๋นเรื่องของอันคนจะไปตวยก่ะ ถ้าว่าคนจะไปบ่ไปอ่ะ เฮาอนุญาตโป๋งปั๋นหื้อแล้ว แล้วเปิ้นบ่ไป จะหื้อเฮาว่าจาใด เฮาว่าบ่จ้างนะ อี้นะ เอา ไป ไป ไปฮ้องอันบ่าอ้ายหอยสังมา อี้นะ ไปฮ้องตั๋วของอันจั๋นตาเตวีมาลอ อี้นะ มาประเดี๋ยวเนี่ย เปิ้นว่ามาเอี้ย จะเยียะจาใดกั๋น อี้นะ ก็หมู่นี้ก็จ๋ำเป๋นได้ไปฮ้องมากั๋นนะครับเนาะ พอไปฮ้องกั๋นมาแล้ว โอ้ ปะหน้าปะต๋ากั๋นนี่นะครับเนาะ ปิ๊กเข้ามานั่งในวัง ปะหน้าปะต๋ากั๋น จะมาหื้อปะหน้าปะต๋าเหมือนแม่ปะหน้าลูก มันตึงเป๋นไปบ่ได้แล้วนะครับเนาะ เพราะว่าประเดี๋ยวนี้แม่แอมปังข้างตวยบ่าอ้ายหอยสังโลนะครับ เจ้าป้อพญาปาราณสีก็บอกหื้อกะ เอาเนาะ ถ้าว่าประเดี๋ยวนี้นะ ตางเมืองปู๊นน่ะ บ้านป้อปู๊นน่ะ เปิ้นมาขอเอาลูกไปอยู่ตวย อี่ป้อก็แล้วแต่ใจ๋ของลูกเต๊อะ ลูกจะไปกา ลูกบ่ไปกา ก็ขึ้นอยู่กับใจ๋ของลูกกั๋นเนาะ อี้นะ เจ้าป้อพญาเปิ้นก็อู้จัดดีนะ นะครับเนาะ ทีนี้ก็อันนี้ก็จ๋ำเป๋นได้มากั๋น มาขอ กะขอเต๊อะ ลูกเหยปิ๊กไปอยู่บ้านอยู่จองเฮาเต๊อะ ป้อก็บ่มีลูกนะ เอาไว้สืบบ้านแตนเมือง ถ้าอย่างอั้นบ้านเมืองเฮามันจะปุ๊ด มันจะก้อมไปเต๊อะเอี้ยนะ อี้นะ ขอเต๊อะเนาะลูกเนาะ อี้นะ ก็อู้จ๋นว่าอันตั๋วของบ่าอ้ายหวยสังเนี่ยนะครับเนาะ มันกึ๊ดใจ๋เหมือนกับป้อของมันเลย เออ ก็เหมือนอย่างกับป้อว่าแต๊เนาะ อี้นะ ทีนี้ก็อันยังค้างอยู่กะ ก็ยังค้างใผ ก็ยังค้างน่ะกะ จันตาเตวีน่ะกะ นะ ยังค้างจันตาเตวีกะ นะ ปอค้างจันตาก็เอาละกะนะครับเนาะ โอ้ จันตาเหยปิ๊กไปอยู่ตวยกั๋นเต๊อะ ประเดี๋ยวนี้นะ อี้นะ อันตี้แล้วแล้วมาบ่ถ้าว่าละอ้ายผิดไปแล้ว อี้นะ เออ จันตามันตึงบ่ไปติ๊กอะนะ ส่ายหัวหมุนแก๊ดอะนะ เออ จะหื้อข้าเจ้าปิ๊กไป จะหื้อข้าเจ้าเจื้อได้จาใดแถม อี้นะ ข้าเจ้าตึงบ่เอาลู อี้นะ ก็ผ่อกะ เตื้อแรกไล่ข้าเจ้าไป เอา ปอไปแล้วไปอยู่ตังนอกตังป้าง เออ ตกเมื่อลูนมา มาเอาข้าเจ้าปิ๊กมาอยู่ เสร็จเมื่อลูนมาลา เมื่อลูนมาเอามาใส่แปไหลน้ำไปแถมเนี่ย แล้วไปอยู่ตวยกั๋นตกวันหน้าวันต๋าก็ไปตกล่มตกจ๋มอยู่หั้นนะกา โอ้ จะมาไล่มาฆ่า มันอาชญาเจ้าอยู่หัวลูก ทหารมันตึงบ่ฟัง มันจะเอาข้าเจ้าไปฆ่าอย่างเดียวแต่อั้นนะ อี้นะ โอ้ มันบ่ได้ประเดี๋ยวนี้นะ อี้นะ อันตึงบ่มี ตึงบ่มี ตึงบ่เยียะอย่างอั้นนะ อี้นะ แล้วจะเอาหยังอะ อี้นะ จะเอาหยังมาเป๋นพยาน จะเอาหยังมาเป๋นหลักฐานได้ว่าจะบ่เยียะ จะบ่ไล่ จะบ่ฆ่าข้าเจ้าตังหลายแถมอะ อี้นะ อ๋อ เอาหัวข้าก็ได้อ้อ อี้นะ โอ้ ปอเอาหัวข้าก็ได้อ้อ มันจะไปว่าได้จาใดอะ อี้นะ ทีนี้ก็มาขอกั๋นเนาะ จันตาตึงบ่ไปติ๊กอะนะครับเนาะ โอ้ ปอจันตาบ่ไปติ๊กแล้วเนี่ยนะ ยังบ่ปอเตื้อนะครับเนาะ วายหน้าปิ๊กเข้าไปวังของตั๋วเก่าเหียนะครับเนาะ ปะโต้ โอ้ เจ้าป้อพญาพรหมทัตครับ ลูกเหย จ้วยไปขออี่แม่กำเต๊อะไป อี้นะ จ้วยไปขอกำเต๊อะ ไปขอเต๊อะ อี่แม่ปิ๊กไปอยู่ตวยกั๋นปู๊นเต๊อะไป อี้นะ อันอี่ป้อตึงบ่ว่าหยัง ไปแผวบ้านแผวจองปู๊น อี่ป้อจะหื้อลูกเป๋นเจ้าบ้านเจ้าเมือง หื้อเป๋นใหญ่ไปตึงหมดอะ อี้นะ แม่นากาหยังตังหลาย อี่ป้อจะไล่ไปหมดอะ ตึงบ่หื้อใผอยู่ละ ตึงบ่ฟังกำใผสักคนนะ อี้นะ อันก็บ่าอ้ายหวยสังกั๋นนะครับเนาะ ก็จ๋ำเป๋นได้ปิ๊กเข้าห้องตั๋วเก่า ก็มาอู้กับแม่กะนะครับ อู้กับจันตากะ แม่เหย ป้อเปิ้นว่ามาอี้นะ กำนี้เปิ้นตึงบ่เยียะอำซ้ำละนะ อี้นะ ขออี่แม่ปิ๊กไปอยู่เต๊อะ โอ้ย ลูกเหย ลูกบ่กึ๊ดกอยกา เปิ้นไล่เฮาออกบ้านออกจองมาสองเตื้อแล้ว จะหื้อปิ๊กไปแถมเตื้อนี้ ถ้าเปิ้นบ่ไล่ เปิ้นสั่งฆ่าเฮาก็ต๋ายกะลูก บ่ปิ๊กละ แม่ตึงบ่ปิ๊กอะอยู่เนี่ย อี้นะ โอ้ แม่ มันตึงเป๋นอั้น แม่กึ๊ดกอยกะ ประเดี๋ยวนี้ผมบ่ใจ้อันหวยสังคนเก่านะแม่นะ อี้นะ ประเดี๋ยวเนี่ยเกิบติ๊บก็มีเนี่ย อี้นะ อันหยังตังหลาย ดาบสะหลีกั๋นไจยก็มี สัพพะวิชาอันหยังตังหลายลูกก็มี มันจะว่าใผจะมาสั่งฆ่าเหมือนกับแต่ก่อนได้จาใดแม่เหย อี้นะ ผมไป ผมก็ปิ๊กไปเป๋นเจ้าบ้านเจ้าเมืองดูแม่ แม่ปิ๊กไปตวยกั๋นเต๊อะไป อี้นะ โอ้ย ลูกเหย จะหื้อแม่ไป แม่ตึงแป๋งใจ๋บ่ได้นะ อี้นะ อ๋อ จาใดก็หันกับลูกเต๊อะแม่ ขอเต๊อะแม่เหย ขอปิ๊กไปเต๊อะ อี้นะ อ๋อ ปอลูกมาฮบเข้า ฮบเข้าเหลือแก่ จันตาเตวีก็บ่ฮู้จะว่าจาใดกะนะครับเนาะ เอาเต๊อะ เอา ถ้าลูกหันดีอั้น แม่ก็บ่ว่าหยัง แม่ก็จะไปตวย อ้อ อี้นะ โอ้ ปอแม่จะไปตวยอ้อนะครับเนาะ ก็บ่าอ้ายหวยสังก็ม่วนอกม่วนใจ๋ละนะครับเนาะ ปอบ่าอ้ายหวยสังม่วนอกม่วนใจ๋ ปิ๊กมาบอกหื้อเจ้าป้อพญาพรหมทัต เจ้าป้อพญาพรหมทัต โอ้ สำม่วนอกม่วนใจ๋ทำละนะครับเนาะ ประเดี๋ยวนี้ตึงเมียตึงลูกจะได้ปิ๊กมาตวยกั๋นละ อี้นะ เอาหมู่เฮาตังหลายเอ้ย ประเดี๋ยวนี้นะ จันตาเตวีก็จะปิ๊กมาตวยกั๋นแล้ว ประเดี๋ยวนี้เอาไป ไป ไปนะ ปะโถนะครับเนาะ จ๊างม้าตี้เกียมมากั๋นเนี่ยนะครับเนาะ เพราะว่าเอาม้าอย่างดี เอาจ๊างอย่างดีลูกนะครับ จะเอามาหื้อตั๋วของจันตาเตวีได้ขี่ จะเอามาหื้อตั๋วของอันบ่าอ้าย อันหวยสังได้ขี่เข้าบ้านเข้าเมืองนี่นะ ปออันนั้นฮับปากฮับกำแล้วอย่างอั้นแล้วเนี่ยนะครับเนาะ ปะโถ ม่วนอกม่วนใจ๋ครับ หมู่จาวเมืองพรหมทัต เจ้าป้อพญาม่วนอกม่วนใจ๋ แห่ก๊องแห่ก๋องกั๋นละนะครับเนาะ ก็เป๋นอันดีอันม่วนกั๋นกะนะครับเนาะ เออ จะไปก็จะไป บ่ว่าหยังกั๋นเตื้อ เจ้าป้อพญาปาราณสี จะใดจะใดก็อันเนี้ยนะ เฮาก็ฮักเหมือนกับลูกเนาะ แล้วก็อันลูกของเฮาจะไปตวยก่อ รจนาลูกว่าใด ผัวจะไปแล้วเนี่ย ลูกจะไปตวยก่อ อันรจนาก็ว่ากะ บ่าเดี่ยวนี้ข้าเจ้าป้อยกข้าเจ้าหื้อเป๋นเมียของเปิ้นนะลูก ว่าจาอั้นเมื่อผัวข้าเจ้าไป ข้าเจ้าก็จะขอไปตวยเน่ออี้นะ เอาเต๊อะลูกเหย ถ้าจะไปป้อก็บ่ว่า ไปอยู่ดีมีสุขเหมือนกั๋นเน่ออี้นะ ก็ปั๋นศีลปั๋นโจคปั๋นชัยหื้อกั๋น แต่ว่าก่อนตี้จะไปนั้น บ้านเมืองของเฮาสองบ้านเมืองนี้ได้มาอยู่เป๋นเมืองปี้เมืองน้องกั๋นแล้ว ไหนๆ ก็จะไปละ เอ้า อยู่ตวยกั๋นแถม 2-3 วันก่อน กิ๋นเลี้ยงกั๋นก่อนไปอี้นะ กิ๋นเลี้ยงกั๋นเหียก่อน แล้วก็ไปกั๋นแล้วกั๋นเต๊อะอี้นะ สั่งหื้อหมู่ทหารตังหลายจัดครัวจัดของ ปะโต้ ตึงปาราณสี ตึงพรหมทัตครับ อยู่กิ๋นตวยกั๋น โอ้ เป๋นอันดีอันม่วนกั๋นนะครับเนาะ ได้เวลา 3 วันต๋ามก๋ำหนดแล้ว ก็เลยย้ายกั๋นนะครับเนาะ เคลื่อนขบวน ยกหมู่ตึงหมดตึงมวลออกไปกั๋นแล้วนะครับเนาะ ไปแล้ว บ่าเดี่ยวนี้จะปิ๊กบ้านปิ๊กจองละ ปุ้นพรหมทัตปุ้นนะครับเนาะ เอ้ย เวล่ำเวลาของสารธรรมกำเมืองหมดเสี้ยงกั๋นไปแถมแล้วนะครับเนาะ เอ้า วันหน้าวันต๋ากั๋นมาฟังกั๋นต่อครับ ปิ๊กไปบ้านแล้วจะเป๋นจาใดกั๋นต่อไปครับ แม่น้าจะว่าจาใดแถมนะครับเนาะ จะผ่อต๋ามาบๆ กั๋นจะเยียะจาใดก็ค่อยว่ากั๋นกั๋นแล้วกั๋นนะครับเนาะ ผมวิโรจน์ อินทนนท์ ขอล่ำลาเจ้าปี้นายน้องของเฮาไปด้วยเวลาเพียงเต้าอี้ก่อนนะครับ โจคดีมีชัยเป๋นของเจ้าปี้นายน้องเฮาจูผู้นายคนครับ สวัสดีครับ